경주복주 쌀막걸리. 아이고. 깎을수록 이거 좀 부드럽고 버려야지. 깎을수록 맛있습니다. 쌀을 20% 깎아 만든 경주복주 쌀막걸리. 소식입니다. 정부가 오늘 검경 수사권 조정안을 발표해서 검찰이 경찰의 수사를 지휘한다는 조항을 했고 경찰에도 수사 공결권을 준다는 내용인데요. 강현석 기자, 정부가 발표한 수사권 조정안 그 의미부터 살펴보시죠. 수사기관은 검찰과 경찰의 관계를 수익적 관계에서 협력 관계로 구성하며 그거 어디서 봤어? 이는 모든 사건에 대해서 경찰이 검사의 지휘를 받아 했던 걸 앞으로는 없앤다는 겁니다. 바로 나도 얼굴 보니까 뿌렸구만. 아이씨 일부러 그러는 거 왜 내 귀에다 대고 왜 일부러 그래? 그래가지고 에이씨 그런 건데 춤튀겨서 지저분한 게 아니고 나는 왜 내 귀에다 대고 하냐고. 그래서 에이씨 그런 건데 갑자기 생각이 났지. 이거 어디서 이번 조정안으로 국민들한테는 어떤 변화가 깜짝이야. 웃겨 죽긴 줄 알지. 이거 돌려보면 골 때리겠다. 눈물 나. 윤식이 한다 버려버려. 야 근데 그거 갈아야지. 내가 좀 전에 갈았어. 아 그랬어? 아 웃겨. 해놓고도 웃겨? 알면서도 기분 나쁘지. 아니 기분은 안 나쁜데 귓구녕에다가 왜 해? 이거 어디다 버려야지. 이거 물을 버리고 이거 버려야지. 잠깐만 차 좀 세워봐봐. 지나가다 해. 아니 여기 앞에서 부리면 돼. 하수도 있잖아. 비상등 켜봐봐. 됐어 참. 아니 비상등 켜봐. 이렇게 잠깐만. 어우, 야 이거 미숫가루야? 네. 에이 어찌됐든 여기다 버려야지 뭐. 아유 어떻게 왜 파리가 들어와서 나갔나? 아이씨 개새끼. 모기야 모기. 파리가 아니고. 명지 앞에서 한번 해볼까? 명지 태우고. 나 있잖아 그때 우리 거기 놀러가서 저기 과업 놀러가서 웃은 거 그렇게 웃긴 거 이래 다음으로 웃겨. 콧물 나가. 이거 우리 유튜브에 올리자. 우리 가족 유튜브에. 뭐를 올려? 야 이거 모르고 당해. 화를 내는데. 모르고 당하잖아. 내가 모르고 당했잖아. 아니 모르고 당하고서 나서 딱 갑자기 생각이 났지.